এই পৃথিবীগানর মইধ্যে হন আপন, হন ফর, হন স্বার্থপর, ইয়ান লইয়েরে আজিও অনারারে উগ্গা বাস্তব ঘটনা হইয়ুম। গত পরশু আঁই ঢাকা গেলাম বিশেষ এক্কান হাজে। তো রাতি বোর্ডিংঅত থন ফইজ্জে। তো বোর্ডিংঅর মইধ্যে ঘুমত্তুন উঠতে উঠতে তারপর দিন সকাল 9টা অইয়ে। 9টা বাজে অই গা গোসল দি ফ্রেশ অইয়েরে 10টার দিকে বোর্ডিংঅর চাবিবা বুঝাই দি নিচে নামিলাম। হোটেলত্তুন চা নাস্তা যিয়ান গরন ফরে গইল্লাম। গরনর ফর ফর সারা ঢাকাত এক প্রকম্পিত আওয়াজ শুরু অইয়ে। চারিদিকে শুধু হাহাকার, চারিদিকে শুধু আর্তনাদ, চিৎকার, চেঁচামেচি। মহান আল্লাহ তাআলা কি এক্কান নমুনা দেহাই ফেলাইয়ে। এই ভূমিকম্প, এই ভূমিকম্পের প্রকম্পিত ধ্বংসাবশেষ সারা বিশ্বের বুকে আছে শোকাহত। এই ভূমিকম্প হতটুকু স্থায়িত্ব ইয়ান হই ন ফাইজ্জুম। এই ভূমিকম্প শেষ অনর 15 মিনিট ফরসাইদি আঁর তিন্নো মাইয়া আর উগ্গা ফোয়া ফর ফর আঁরে ফোন গরের, "আব্বু, তুঁই হডে?" তারারে হইলাম দে, "মারে, ভাবলে তোরা কিল্লাই ফোন গরর আঁই হইত ফারি, আসলে আঁই স্বাভাবিক আছি, সুস্থ আছি। ঢাকার মইধ্যে বউত মানুষ মারা গিয়ে, বউত ইমারত বিল্ডিং হতি অইয়ে, অনরা জানন।" আঁর ফোয়া মাইয়াঅল আঁর সুস্থতার স্বাভাবিকতার হতা হুনিয়েরে তারা এক্কান স্বস্তির নিঃশ্বাস ফেলাইয়ে। তারার লয় হতা হইয়েরে আঁই ফোন ন রাক্কি। সাইজি পর পর, একজনর পর একজন, এইভাবে গরি চাইরজন মানুষ আঁরে ফোন গইল্লো আঁর বাড়িত্তুন। মানুষউন হন জানন না? যারা আঁত্তে কিছু কিছু টিঁয়া ফাইবো। অর্থাৎ যে চারগো মাইনষে আঁত্তে টিঁয়া ফাইবো, ইতারাই আঁরে ফোন গরি ফুসার গরের দে, "বস, তুঁই হডে?" তারারে জোয়াব দিলাম দে, "ভাই, আঁই তো ঢাকা আছি।" তারা কিল্লাই ফোন গরের আশা গরি অনরা বুইজ্জা লাইগ্গন। যদি ওই অ্যাক্সিডেন্টে, ওই ভূমিকম্পে যদি আঁই মরি যাই, টিঁয়াউন মারিবো। এরপর আরেক্কান বিষয় অইলদে কি জানন না? আর 10শ মানুষ মনে মনে খুশি অই গিয়ে। কিল্লাই খুশি অইতো? মানুষ তো এই টাইমর মধ্যে দুঃখ প্রকাশ করে। এই 10শ মানুষ লয়, কিল্লাই তো খুশি অনর হারন কি? যে 10শ মানুষ খুশি অইয়ে, ইউন অইলদে ভাই, আঁই ইতারাত্তে টিঁয়া ফাইয়ুম। ও আচ্ছা, অনে ফাইবেন দে ইতারা? আঁই ফাইয়ুম। ও আচ্ছা, এ হতাল্লাই খুশি। মানে এই 10 জন মাইনষত্তে আঁই বউত টিঁয়ার দরে ফাইয়ুম। আচ্ছা। এ হতাল্লাই খুশি অইয়ে, মানে টিঁয়া আর ন দি ফাইজ্জুম। বছর ভাই গেলে গই আর টিঁয়া ন দি ফাইজ্জুম। স্বার্থপরর দুনিয়া। তো আশা গরি বুঝিত ফাইত্তা লাইগ্গুন পৃথিবীগান হত কঠিন। এই পৃথিবীত হন আপন, হন পর বুঝিত ফাইত্তা লাইগ্গুন। এই পৃথিবীত অনে যতই বিপদত ফরিবেন না কেন, যতই হষ্টত ফরিবেন না কেন, পৃথিবীর চারিমিক্কা অনল্লাই যখন মরুভূমি অই যাইবো, হাহাকার অই যাইবো, নিঃস্ব অই যাইবেন, তহন বেক্কিন আরাই মারাই যদি মার হাছে আইয়ন, মার এই নুরনি চেহারা দেখিয়েরে মন্নান শান্তি অইবো। আর তোঁয়ার ক্লান্ত, মর্মাহত, দুঃখ বেদনা ভরা চেহারা দেখি মা বুঝিত ফারিবো। তহন মার চেহারা দেখি, মার সান্ত্বনা দেখিয়েরে আবার নতুন জীবন ফিরি ফাইবে। সব দুঃখ বেদনা ভুলি যাইবো। আজি এই মা বাপ পৃথিবীত্তুন নাই। একমাত্র আঁর তিন্নো মাইয়া উগ্গা ছেলে হবর লইয়ে। তো আসলে দুনিয়াগান এরকম। আশা গরি আঁর হতা বুঝিত ফাইত্তা লাইগ্গুন।